아, 좋은, 오늘 너무 추운데, 여기 너무 잘 돼 있습니다. 진짜 제가 와서 정말 깜짝 놀래가지고 소개해드리고자. 와, 여기가 어디신지 아시는 분은 아시겠지만은, 저는 오늘 처음 왔는데 너무 잘 돼 있습니다. 너무. 오늘 진짜 밖에 추운데 여기 안에는 진짜 여기 열대식물이라서 따뜻합니다. 너무 잘 돼 있다. 우리 한라봉들도 이런 데서 자라면 정말 잘 자랄 것 같은데 이 정도 하면 대략 여쭤보니까 몇 억 한다 하더라고요. 와, 정말 대단한 시설물입니다, 진짜.